โดย มา มา พี่น้องเอ้ย ฮักแพง ฮักแพงเนาะ ครั้งสุดท้าย เอา อย่าว่าไปซั่นนี่ ของการขึ้นมานี่ รอบนี้บ่ รอบนี้ มื้อหน้าจั่งมาใหม่ ผมบ่เคยพ้อแบบนี้จักเทื่อ เว้าเท่ อีหลี สบายดี โอ้ สาวน้อยมีพี่บ่ นี่ โอเคอะ ขอบใจหลายๆ มื้อหน้ามาต่อเฮางามเด้อ กราบทักทายสบายดีพ่อแม่พี่น้องเบิดสุขุสุคนเนาะ ที่อยู่ภายในและก็ต่างประเทศเนาะ มื้อนี้ก็เป็นมื้อวันที่ 30 เนาะ เป็นมื้อที่บ่าวจันและก็ทีมงานลาวใต้สิเดินกลับแล้ว หลังจากที่ไปถวายกุฏิเนาะ อยู่วัดป่าหั้น แล้วก็ถวายน้ำเนาะ ทีมงาน แล้วก็อ้ายนงสมทบสวย บ่าวนิว แล้วก็อ้ายเตียงทองเนาะพี่น้องเนาะ ก็ 150 แก๊สพี่น้อง 150 แพ็คเนาะ มื้อนี้ก็ โอ้ เนาะ เศร้าใจ เป็นมื้ออำลาพาจาก ก็สิอำลาพาจากกันอยู่พุ้นแหละเนาะ อเมซอนคาเฟ่พี่น้องเนาะ อยู่กลางเซโนเด้อพี่น้องเด้อ ก็นี่แหละพี่น้องเอ้ย ก็มีแต่ว่าเป็นจั่งใดก็รอติดตามนำกัน เดินทางก็ขอให้ทีมงานพวกเฮาตลอดปลอดภัยเนาะ สิได้อำลาพาจากกันอยู่อเมซอน ตอนนี้อ้ายเตียงเพิ่นไปรับลูกเพื่อมาพี้พี่น้องเอ้ยเนาะ อ่ะ มีแต่ว่าไปพ้อกันกับทีมงานอยู่ทางหลังพุ้นเนาะพี่น้อง ไปกันเลย อ่ะ ก็นี่ สิได้อำลาพาจากกันเรียบร้อย สบายดีเด้อ ทางนี้เด้อ สบายดีบ่าวเมฆ สบายดีบ่าวเจ็บ สบายดีอ้ายนง โดย มาอยู่ทางนี้กะประธานโก แล้วกะอ้ายยาว สบายดีพี่ใหญ่ สบายดี สบายดีบ่าวโก อ้าว อันนี้กำลังสั่งอยู่ แล้วแต่พี่น้องนี่ เอา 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 เดี๋ยวเราถ่าอ้ายเตียงเพิ่นมาพี่น้องเอ้ย สิได้กลับแล้วบ่นี่ สิออกไปเลยบ่ ฮะ สิออกไปแล้วบ่นี่ สิกลับแล้วบ่ บ่ถามอ้ายบ่ได้เด้อบัดนี้ ต้องถามเพิ่นเด้อบัดนี้ บ่ หรือว่าสิได้กลับเลย ฮะ บ่ แล้วว่า ยังบ่ได้ยืนตากฝนอยู่แล้ว ยืนพุ้นบ่ ถามหัวหน้าลาวใต้พุ้นแล้ว พุ้นบ่ เซเว่นพุ้นบ่ ฮะ บ่ พุ้นก็ได้ ห้องน้ำ โอเค ไปไหน เซเว่นพุ้นไป เออ ไป สิได้อำลาแล้วพี่น้องเอ้ยเนาะ ช่วงเราเข้าเวรกัน ทดสอบ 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 สวัสดีเด้อทุกคนเนาะ โดย สบายดี มื้อนี้ก็เป็นมื้ออำลาพาจาก เนาะ ทีมงานลงลาวใต้กลับคืนสู่ถิ่นฐานบ้านเกิดคือเก่าพี่น้อง ผูกพันหลายเติบ ขึ้นมาก็ประมาณเกือบทิศหน่อยน้องเนาะ เนาะ เป็นได้คือว่าเปลี่ยนใจพากันอยู่ต่อ ยังบ่ทันได้ถามเลย ก็อยากไปเอาบุญนี่แหละ แม่น เข้าพรรษาอยู่พี้ โดย โดย แต่ว่าแบบมื้อนี้มันเป็นมื้อเวียนเทียนนะ ก็สิเมืออีก เออ บางวัดก็เวียนแต่วานนี่ นั่นแหละ แล้วก็อยากไปถวายกุฏิอยู่นำกันนี้ โดย แล้วบัดนี้ก็ไปบ่ทันอีก นี่ก็ บ่ทันติ ก็บ่เป็นหยังดอก โมทนาบุญเนาะแหละ แค่เฮาไปทันก็มีหยังหลายดอก มีแต่ไปนบมือเพิ่นเทศน์นั่นแหละ โดย ไปกราบเพิ่นแล้วก็ได้บุญได้กุศล สิ่งที่เฮาสิได้สุดคือไปฟังคำสอนที่เพิ่นบอกเฮาแม่นบ่ แล้วเอามาปฏิบัติจั่งได้ เออ ถ้าบ่ปฏิบัติน่ะบ่ได้ คันฟังแล้วบ่เข้าใจนี่บ่ได้ ก็บ่ได้คือเก่าหั้นแหละ เออ เข้าใจ เจ้าบ่ปฏิบัติก็บ่ได้อีก แม่นบ่ล่ะ โดย สมมุติว่าศีลห้านี่มีหยังแน่ ข้อ 1 2 3 บ่ให้ฆ่าสัตว์ โดย เจ้าเข้าใจอยู่ เจ้ากลับมาเจ้าฆ่า ยังก็บาปคือเก่าแม่นบ่ล่ะ แม่น เออ แม่น เจ้าต้องปฏิบัตินั่นแหละ ผ่านทีละขั้นตอนเนาะ แม่น พี่น้องเอ้ย มีแต่ว่า ประมาณนั้นแหละ โดย ก็สิได้ลาทีมงานเพิ่นแหละในมื้อนี้เนาะ โดย โดย สิได้ลากลับ ขอกอดเป็นครั้งสุดท้าย เอา อย่าว่าไปซั่นดิ ของการขึ้นมานี่ รอบนี้บ่ รอบนี้ มื้อหน้าจั่งมาใหม่ ตกใจ โอ้ย ตกใจหมด ถ้าบ่ได้เล่นบ่กอดได้เหรอ เอ้า ขอกอดก่อนเมือบ้านซะ โอ้ย เออ ประมาณนั้น กอดลา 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 อำลาพาจาก มา ของพี่ชาย อยู่ดีมีแฮงเด้อ เดินทางปลอดภัยคือกัน เอาใหม่เด้อ พุ่งตำ พุ่งตำ เอาใหม่ กอดว่า ผู้นี้ก็กอดว่า พุ่งตำ กอดแล้ว เอ้า เกือบแล้ว กอด โดย มา มา พี่น้องเอ้ย ฮักแพง ฮักแพงเนาะ อันนี้บ่เคยกอดเลย อันนี้บ่เคยกอด โดย โดย เจอกันใหม่มื้อหน้า เดี๋ยวมีโอกาสขึ้นมา เดินทางปลอดภัย โดย โดย และทุกคน พยายามอยู่ มีแต่ว่าทีมงานเฮาก็สิได้เดินทางกลับเนาะ ก็ฝากเนื้อฝากตัว แล้วก็ขอขอบใจ โดย โดย ทีมงานเบิดสุขุสุคนเนาะ โดย โดย ที่ต้อนรับเป็นอย่างดีเลย บ่าวจันก็บ่เคยพบ บ่เคยพ้อแบบนี้จักเทื่อ เว้าเท่ อีหลี โอ้ มีโอกาสสิพยายามคือเจ้า โดย โดย ไปแล้ว ไปแล้ว บ่เตรียมไปกินข้าวแล้วนะ บ่ทันเห็นเด้ เออ ไป โดย บ่เป็นหยัง มื้อหน้า มีน้องสาวอยู่บ่ มีอยู่ได๋ โพดโพด เอาแหละ แต่ว่ามีผัวแล้ว ไปแล้วทุกคน เนาะ เดี๋ยวนี้นะ เอายังบ่ได้ถามวีซ่าเลย ฮะ ยังถาม ยังบ่ได้เรียนวีซ่าเลย บ่ วีซ่าคล้ายๆกันเด้อนี่ บ่ ได้เมียอัน บ่ได้แต่ง อยากฮู้อีหลีบ่ เอ้า ก็จะเตรียมเนี่ยแหละ ที่บ่ได้แต่งนั่นบ่แม่นหยังเลย ย้อนบ่มีเงินนะ เตรียมเนี่ยไว้ เว้าสั้นๆเลยแหละ เดี๋ยวไปศึกษาต่ออยู่ใต้ เพิ่นสอนรายละเอียดให้ พี่น้อง มีแต่อำลาพาจากเด้อทุกคนเด้อ ขอบอกขอบใจหลายๆ เด้อ เด้อ บ๊ายบาย เด้อ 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 ได้ เฮ้ย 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 ไป นั่งรถดีมาบ่ จะได้ก็คิดฮอดทักหาโทรมา โอ้ อันนี้ที่เที่ยวกัน เอาทุกคนเนาะ หลังจากที่อำลาพาจากแล้วก็สิได้เดินทาง เจ็ดเอาตา กลับต่อ ตอนนี้ก็เป็นเวลา 4 โมง 5 โมงแล้วท่านผู้ชมเอ้ย พอดีค่ำ เที่ยงคืนพุ้นบ่จัก หรือกว่าหั้นก็บ่ฮู้เนาะ มีแต่ว่าติดตามไปนำกันพี่น้องเอ้ย ก็สิค่ำแน่ บายบายเด้อเซโน เสียใจ ค่อยๆเมือนี่แหละ สามฮอดบ้าน โอ้ ได้เสื้อใหม่เลยบ่ อันนี้ โอ้ เปลี่ยนเสื้อก่อน เสื้อบ่าวเตียงทองแชนแนลเนาะ ใส่เป็นที่เรียบร้อย เพิ่นเอาให้เนาะ เอากะตอนนี้เนาะ แม่นบ่จิต ยังอยู่นำอยู่ ยังออกบ่ฮอด ยังเข้ามานี่อยู่พี่น้องเนาะ เพิ่นว่าสิเอามาเคาะ เคาะให้ จากลากันนี่นะ จะกลับไปลูกเราก็ได้ สิเดินทางกลับแล้วพี่น้องเอ้ยเนาะ แต่ว่ายังเอาอันนี้อยู่ เอามาเคาะอันนี้ อ้ายเตียงเพิ่นมอบให้ โอ้ ขนาดคันนี้ได้อ้ายเพิ่นก็ได้ พี่ลึกพี่เหลือ ฮัลโหล กลับกันเด้อ กลับกันเด้อ โดย ขอบใจหลายเด้อ เด้อ สิได้กลับก่อน มีโอกาส โดย โดย สิลงมาใหม่ โอ้ย เอื้อนี่ เป็นหยังคือว่าไห้เกลือไห้กิ้ง เพิ่นอันนั้นเด้ เพิ่นอยากนอนบ่ แต่เก่าก็บ่ได้เป็นนะ อุ้มจนบ่แพ้ เออ โตก็ใหญ่โพด แม่น ซักบุ้มบุ้มเขา หน้าก็แดงเนาะ เห็นอยู่วัดอะเนาะ แม่น เพิ่นฮ้อนแน่ มาขอหน่อย ขอหน่อย ให้ปะ ขอหน่อย โอเค โอ้ บ่ทีเสยบ่ ได้แหละ ลุยๆ เลย สิได้ลากลับแล้ว เลย เลย ยามใดได้เจอกันบัดนี้เนาะ เอาก็สิลงไปแหละ มาเที่ยวไปเที่ยวมา เที่ยวไปเที่ยวมา อำลาพาจาก เออ ให้ ให้อีหลีเด้อ ให้อีหลีเด้อ ไปนำกันโดย ให้เขาเนาะ เพราะว่า 3 เดือน มาอยากเห็น ที่อยากเห็น ริตาตีบ ตีบครับ ปลาทูเป่าเปียกคนเดียวนะ อ้าว อีกแดกอีกแบบ ไม่ยัง เข้าห้องน้ำ เออ อย่าแล้วกันเลย อย่าแล้วก็มาเด็ก เออ เบิ่ง เอา จับ เห็นคนดัง หอมเนาะ เห็นอะไร บ่ รอแท้ นี่ว่าเครื่องผู้ชาย มีนะ เฮ็ดลิ้นไปซื้อนะ ก็สิได้ขาย ได้บ่ เออ มันก็บ่พอสิปานใด นี่ก็แม่นนี่ อันนี้มีแม่นเบิดทั้งหลัง แล้วก็ตลาดแลง แล้วก็ตลาดแลงทางแม่นเบิดเลย ของเพิ่นบ่ ดินของสาวน้อย แล้วก็ทั้งลุ่มมันก็แม่น แม่น แล้วทั้งนอกแม่นเบิดนะ แต่อันนี้ก็เป็นลูกไผ่เด้ ลูกไผ่แม่มิกเด้ แม่ เลือกเลย อยากอยู่ไสก็อยู่ ลูกสาว ได้ยินบ่ มาหาหน่อย เอฟซีอยากเห็นหน้า เอฟซี เอฟซีอยากเห็นหน้า เอฟซีใส่ อะไรดี ว่าสาวหน่อยมีอยู่พี่บ่ นี่ ของมาที่ มาที่ งามบ่ สวย เอามา อ้ายเพิ่นมาแต่ไส แต่ใต้อยู่นะ มาใต้ ก็นี่เป็นนักร้องได้นะ ใช่ นักร้อง นักร้อง แต่งตัวหล่อแท้ นะ ถ้าก็แต่งตัวหล่อแท้ มาแต่ไส เป็นสิเมือแล้ว ก็เลยแวะมาเห็นในคลิปในหยังก็เลยเบิ่งคลิป น้องหน่อยกับน้องพากันบ่สบาย ได้ลูกเต้า พ่อไปแล้ว ไปเลี้ยงแล้ว ตั้งสบายเนาะ ป้าเอาไปยากนะ เอาว่าผู้เดียวไปเอาไป เด็กก็ยากเด้ เอาจัดให้เขาจักคน ถ่ายรูปนำแน่ บ่ถ่ายกันเอาเองกัน เอาอยากถ่ายรูป นักร้องคนนี้ถ่ายนี่แหละ เอามาพี่นะ มาตอนงามเลยเนาะ เสียดายอันนี้ โอเคอะ ขอบใจหลายๆ มื้อหน้ามาตอนเฮางามเด้อ เออ บ่ได้ซิกแซกมาบอกก่อนเนาะ แม่ไปถ่ายคลิปนะ บ่ จังหวะอันนี้ก็มาเอาเครื่องอยู่ห้างต้านี้ก็เลยว่า เอาเห็นอยู่บ่ จ๊ะ เอาหายแล้วเป็นน้ ำ อันนั้นน้องฮู้ว่าน้องมาสวรรค์บ่ มาฮู้เห็น แต่บ่กล้าแชทบ่ ใส่เขาอีก เพราะว่า เดินทางปลอดภัยเด้อ เดินทางปลอดภัยเด้อ ขอบใจหลายๆ หนามายามไหม โดย โดย ยามใหม่เด้อ แต่งตัวงาม เดินหน้าอยู่กับประเทศราคา มาหลายมื้อเลยแต่บ่ได้พาไป นี่นะ ไปอยู่ค่ะ เป็นนางเอกเอ็มวี เอง บ่ ครับก่อน ครับก่อน โดย ฟังแล้วว่าเซอร์ไพรส์ โอ้ย พอได้ ฝากห้านี่พี่ ฝากห้า ขอบใจเด้อ ตากล้อง มากที่ลิกลีฮิปฮีอยู่ มันได้สิได้ยินอยู่ใน ฝากห้า ฝากร้านสาวลิซช็อปหน่อยเด้อ นี่คือบ่อนวงเวียนเซโนนี่แหละ ฝากร้าน โดย โดย ขายเสื้อผ้าแฟชั่นผู้หญิงเด้อ โดย ขายทั้งไลฟ์สดทั้งถ่ายคลิปลงนี่แหละ โดย โดย เปิดร้านอาหารพร้อม เบิ่งอยู่ทุกคลิป อย่า FC FC โดย โดย ก็ได้ว่าอยู่นี่แหละ สิพามันมาทักทาย ได้มาแล้วนะ โดย ขอบใจหลายๆ โดย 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 ขอบใจ ไปก่อน โดย เดินทางปลอดภัยเด้อ โดย เอาล่ะทุกคน ตอนนี้เดินทางกลับเป็นที่เรียบร้อยพี่น้องเนาะ มีแต่ว่าสิอัปเดตไปเทื่อละหน่อยเนาะ สิให้ทีมงานถ่ายฮอดไสฮอดไสเนาะพี่น้องเนาะ กะไปเบิ่งนำคลิปทีมงานได้ ส่วนบ่าวจันกะสิขอตัวลาไปก่อนพี่น้องเนาะ ขอขอบใจทุกๆคนที่เข้ามาให้กำลังใจบ่าวจันตลอดมาเนาะ ทั้ง FC ทีมงานลาวกลาง แล้วกะลาวใต้ แล้วกะผู้ใหญ่ใจดีเบิดสุขุสุคน ที่คอยซัพพอร์ตสนับสนุนทีมงานของพวกเฮาเนาะ เป็นกำลังใจให้เนาะ สำหรับคลิปนี้บ่าวจันกะสิขอตัวลาไปก่อนพี่น้องเอ้ยเนาะ พ้อกันใหม่คลิปหน้าเนาะ สบายดีเด้อ